어이 달순해요. 라이브입니다. 자, 후토크 들어갑니다. 자, 오늘 맨유와 바르셀로나의 챔피언스리그 8강 1차전을 좀 정리를 해보겠습니다. 오늘 그 맨유가 90분 동안 유효 슈팅을 하나도 못 때렸습니다. 네. 맨유가 오늘 그 90분 동안 홈임에도 불구하고 유효 슈팅을 하나도 못 때렸어요. 한 개도 못 때렸습니다. 왜 못 때렸을까요? 오늘 이 얘기를 좀 하고 싶은데요. 네, 왜 못 때렸을까요, 맨유가? 1차적으로는 일단 내부적으로 잘 못한 거죠. 팀이 잘 못한 겁니다. 맨유가 잘 못한 거예요. 예를 들어서 애슐령의 좀 아쉬움, 루카쿠가 보이지 않았던 것, 허리 쪽에 마티치나 에레라 같은 선수들이 오늘 부상으로 좀 빠지면서 허리 싸움이 안 되고 프레드 같은 선수들이 들어왔는데 거기서 제대로 또 풀리지 않았던 것. 또 오늘 처음에 그 경기 시작은 변칙적인 5백, 변칙적인 3백을 쓰면서 수비 쪽으로 내려앉았기 때문에 또 공격을 또 전개하기 어려웠던 것. 이런 모든 것들, 애슐령의 문제, 루카쿠의 문제, 그 다음에 마티치와 에레라의 부상에 대한 문제, 대신 투입됐던 프레드의 아쉬운 문제, 오늘 또 상대의 바르셀로나를 상대하기 위해서 조금 변칙적인 3백 쓰면서 내려앉았던 문제, 이런 것 때문에 오늘 맨유가 홈임에도 불구하고 유효 슈팅을 한 개도 때리지 못했다라고도 볼 수 있습니다. 자, 그런데 이거는 일단 맨유 내부의 문제고, 요거를 바르셀로나의 문제로 한번 가보죠. 바르셀로나의 문제를 보자면, 그러니까 맨유는 일단 기본적으로 그런 부분에 있어서 아쉽고 못한 부분들이 있지만 바르셀로나 입장으로 한번 이 문제를 풀어보자고요. 바르셀로나 입장으로. 일단 첫 번째, 두 가지 얘기하고 싶은데, 첫 번째는 이겁니다. 자, 원정임에도 불구하고 오늘 이 경기의 점유율은 현재 지금 나와 있는 거로는 62대 38로 나와 있는데, 대략 6대 4로 역시 원정임에도 불구하고 바르셀로나가 점유율을 더 높게 가져가요. 그리고 패스 숫자도 맨유는 400개 대략입니다. 바르셀로나는 800개, 딱 2배 정도 차이입니다. 자, 원정팀이 점유율을 6대 4 이상으로 벌려놨고 패스 숫자도 2배가 더 많아요. 네. 자, 여기서 저는 말씀드리고 싶은 게, 자, 바르셀로나 축구가 상대를 무기력하게 만드는 것 중에 하나는 높은 점유율에 있는데요. 물론 점유율이 항상 다 옳거나 점유율이 낮으면 축구를 못하거나 이런 건 아닙니다. 근데 점유율이라고 하는 축구를 잘하면 어떻게 되냐면, 바르셀로나처럼 점유율 축구라고 하는 걸 잘하면 어떻게 되냐면, 자, 크루이프 감독의 그 점유 축구에 대한 철학, 기반 말씀드렸죠? 축구 경기장에 어차피 축구공은 하나야. 그러니 논리적으로 저 축구공을 90분 동안 우리가 온전히 소유할 수 있다면, 경기장에 축구공은 하나이기 때문에 우리가 저 공을 90분 동안 완전히 소유할 수 있다면, 논리적이고 원칙적으로는 상대는 아무것도 할 수 있는 게 없죠. 왜냐하면 축구공은 하나인데 우리가 전부 소유할 수 있다면, 축구는 볼을 가져야 뭘 할 수 있는데 볼이 없으면 상대는 할 수 있는 게 아무것도 없는 겁니다. 이게 바르셀로나 축구의 힘이에요. 일단 기본적으로 바르셀로나가 지금도 보면 6대 4 이상으로 벌려버려요. 원정임이 왔는데 패스 숫자 2배 정도로 벌려버립니다. 나중에 여러분들 맨유가 보면 약간 멘탈이 나가요. 홈 경기인데 바르셀로나는 볼도 뺏기지도 않고 점유율을 굉장히 높게 가져갑니다. 그러니까 원칙적으로는 보자면 우리가 볼을 가질 수 있는 게 별로 없으니까 슈팅을 때릴 수 있는 것도 없는 거죠. 예. 그러니까 말씀드렸던 것처럼 맨유가 뭐 몇 명의 선수들이 부족하고 잘 못해서 슈팅을 못 때리는 것도 있지만, 바르셀로나 입장으로 보자면 첫 번째, 볼을 이 정도로 소유해버리면 상대는 해볼 수 있는 게 없어집니다. 이게 점유율 축구를 높게 가져갔을 때 나타나는 효과, 혹은 상대 입장에서는 엄청난 타격이 되는 거죠. 두 번째는, 제가 패스 숫자를 굉장히 높게 가져간다고 했는데, 패스를 저렇게 돌리는 걸, 2배 많은 패스를 돌리는 걸 이렇게 맨유 선수들이 막 보면서 멘탈이 나가는데,
거기에 핵심 중에 하나는 제가 말씀드렸던 계층적 포메이션에 있습니다. 자, 계층적 포메이션이 뭐냐면 그림으로 그려드리면 설명해드리면 어렵지가 않은데 기본적으로 바르셀로나는 4-3-3을 전통적으로 많이 쓰는데 경기 내내 4-3-3이 이렇게 유지되나요? 경기 내내 딱 4-3-3을 이렇게만 경기하고 메시는 항상 여기만 뛰고 쿠티뉴는 여기만 있고 수아레스는 여기만 있나요? 그런 거 아니잖아요. 예. 자, 실제 바르셀로나의 그 경기가 이루어지게 되면 선수들의 포지셔닝을 어떻게 하냐면 이런 식으로 서요. 이런 식으로 쓰게 됩니다. 자, 계층을 이뤄서 이런 식으로 붙어서요. 예. 계층을 붙어서 이런 식으로 붙었습니다. 자, 그러면 여기 아까도 그려드렸지만 선을 그어볼게요. 선수들 사이에 수많은 삼각형, 사각형, 삼각형, 사각형, 오각형 도형들이 형성되죠. 예. 수많은 도형들이 형성돼요. 계층적 포메이션을 했을 때 가장 큰 그 강점 혹은 효과는 이런 수많은 도형들이 생기게 됩니다. 이 도형들이 생긴다는 얘기는 뭐냐면 경로, 패스를 줄 수 있는 경로의 경우의 수가 많아지는 거예요. 자, 이 선수가 볼을 잡았을 때 이 선수는 볼을 줄 수 있는 걸 따라가 보세요. 연결할 수 있는 굉장히 많은 것들이 생기죠. 이 선수가 볼을 잡았을 때도 줄 수 있는 경로들이 굉장히 많이 확보가 됩니다. 그러니까 상대로서는 이걸 막기 위해서 들어가더라도 이 볼을 잡은 선수는 이 경로가 확보되기 때문에 계속 뺏기지 않고 볼을 돌릴 수 있는 거예요. 그러니 굉장히 높은 점유율도 가능하고 지금처럼 원정팀이 패스가 2배 가까이 많아지는 것도 가능한 겁니다. 그러니까 이런 경기를 하다 보면 상대가 넋이 나가요. 예. 물론 이거를 깨는 방법도 있지만 오늘 경기를 보면서는 자, 맨유가 왜 유효슈팅을 호밍에도 불구하고 한 개도 못 때렸냐는 거예요. 그거는 뭐 애슐리 영, 뭐 루카쿠, 프레드 혹은 수비적인 선택 이런 것들이 영향을 미친 것도 있지만 바르셀로나의 어떤 그 점유축구라고 하는 철학, 상대에게 볼을 만지지 못하도록 하겠어라고 하는 점유축구에 대한 철학, 또 두 번째는 이런 계층 포메이션을 통해서 상대가 해볼 수 있는 걸 만들어주질 않는 거예요. 예. 자, 이런 것들이 이루어지면서 오늘 결과적으로 맨유는 단 하나의 유효 슈팅을도 기록하지 못했습니다. 예. 그래서 일단은 이거는 맨유가 좀 부담스러워졌네요. 좀 쉽지 않아질 겁니다. 왜냐면 2차전은 이제 바르셀로나 원정으로 가야 되기 때문에 깜누에서 뒤집어질 가능성이 없진 않겠지만 높진 않을 거예요. 아마 이 축구를 제가 말씀드렸던 이 축구를 바르셀로나는 더 할 거니까 이걸 더 할 거니까 이런 축구를 그럼 이걸 깨려면 몇 가지가 있습니다. 아예 굉장한 피지컬 축구로 가서 들이박는 축구가 있고 아니면 저는 사실 오늘 그랬어야 된다고 보는데 이런 경로 축구가 시작되는 길목으로 아예 전진 압박을 해가지고 리스크를 안더라도 오늘 싸웠어야 되는데 조금 내려가면서 싸운 것이 좀 결과적으로 좀 아쉬운 전술적인 판단이 된 것 같은데요. 자, 그래서 뭐 2차전은 또 이러면 이제 숄샤르 감독이 몇 가지 판단해봐야 되겠죠. 2차전 때 올라가 싸운다? 아니면 피지컬적으로 막 붙어버리는 것도 좋긴 한데 지금 뭐 맨유에 그런 또 스타일의 선수가 많지는 않은데요. 고민이 좀 많을 것 같네요. 숄샤르 감독이 2차전에 숄샤르 감독이 고민이 좀 많이 커진 것 같고 바르셀로나는 뭐 그냥 바르셀로나 할 겁니다. 바르셀로나는 뭐 이 축구를 뭐 크게 바꾸진 않을 거예요. 그냥 자신들의 축구를 할 거고 유리한 거는 바르셀로나가 좀 많이 유리해졌다 이렇게 정리할 수 있을 것 같습니다. 자, 좋아요, 구독 걸립니다. 알람 들어갔어요.